রাধে রাধে। অ্যাকচুয়ালি মি আজিলো পাকা কয়েক দিন অইল, কয়েক মাস অইল যে মি ভগবত গীতাহান পাকরুরি। স্টার্টিংএ মি পাকরানিহান বহুত হিন পাসিলু, কিয়া বুললে সংস্কৃতর অক্ষরতা পাকরানি খানিহান মোরকা কঠিন আছিল। কিয়া বুললে মি এমন জাগাহানাত থাইয়া পাকরেসু, কি মি ইংলিশ মিডিয়ামে পাকরেসু, মোরতা হিন্দিহানও আমার ঠিক স্ট্রং নাও অসে। মি হিন্দিহানও হবাই টটরা নাপারুরি। হিন্দি অক্ষরতাও হবাই উচ্চারণ করে নারুরি। মি খানিপা হিন পাউরি। But luckily me সংস্কৃত এহান মোর জীবনে নাও পাকরেসু। মি পুরা জীবনহান গেসেগা মি সংস্কৃতর উচ্চারণ আকখান পেয়া নাও করেসু। বাট যেবাকা তারে ভগবত গীতাহান পাকরুরি, মোর পুরা মনহান দিয়া পাকরুরি। এন্ড এরাহান পাকরতে পাকরতে আজিকার ডেটে মি কয়েক শব্দ মাতানিও করলু, কয়েক শ্লোক পারানিও করলু, মি মাতে পারুরি। এন্ড মি চাউরি যাহাতে মোর লগে মেলাগো মানু আহো, পাকরিক। ভগবত গীতাহানাত এমাটিক হবা হবা আছে। বহুত হবা হবা গুরুজনও আছে, যাতে এমাটিক হবা করে এহানরে বাগিতারা, এহানরে বুঝিতারা। মিও পার্সোনাল লেসনস লউরি, মিও পার্সোনাল এবাকা হিকৌরি। মি হিকৌরি, মি হিকিয়া হদে আমার মনহান বহুত আনন্দ আছে। তে মোর লগে আহো হাব্বি বেইবুনি। হাব্বিয়ে পাকরিক। এহান পাকরলে কারতাও কিত্তাও ক্ষতি না অইতই। আমি নিক্কা কাটা শ্লোক আকখান, নিয়ামও নাগই। হুদ্দালা শ্লোক আকখান যদি আমি নিক্কাও যদি পাকরে পারিয়ার, এন্ড উহানর লগে অনুবাদহান পাকরিয়াও, আমি যদি আমার লাইফে ও জিনিস উহান অ্যাপ্লাই করে পারিয়ার, তাহলে এহান আমার লাইফে কোনো ক্ষতি আহানতে নাও করতই। হাব্বিয়ে পাকরিক, হাব্বিয়ে হারপেইক যে গীতাহানাত এবাকা কিহান দেসি, কিহান মাতেসি, উহান আমি হাব্বিয়ে হারপেইলে আমার হাব্বিরকাও উন্নতির পথ আহান আইতই। এবাকা করোনার কারণে ইন্ডিয়াত কারেন্টলি এবাকা লকডাউন চলেছে। এবাকা 24 আওয়ার্সর ভিতরে বহুত ফ্রি টাইমস আছে, ফ্রি টাইম আছে। And in fact আমার নিজর জাতর ভিতরেও শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ গ্রুপ আহান আছে, যেপেই ভগবত গীতার সম্বন্ধে লাইভ টেলিকাস্ট করতারা। আহো আমি হাব্বি চেইক, হিকিক, যাহাতে আমার এবাকার জেনারেশন এহানে মিলিয়া বারো আহের জেনারেশন তাইও হারপেইবাতা যে এ গীতাহানাত যে য়ারি আছে তা কিহান আছে। বহুত ডাঙর ডাঙর মানু এতা পাকরিয়া গেছি, কারণ তানুর হাব্বির ফিডব্যাক যদি আমি জানা যিয়ারগা তাইলে বহুত হবা আছে। হাই রে, মি আজি এপেই লম করলু। Thank you so much. Radhe Radhe.